ആണോ അപ്പുറം ഉള്ളിനകത്തെ റോസ് ഉള്ള മട്ടം നല്ല ഉപ്പാ വൈകിട്ട് പൊടി പുള്ള ഇന്ന വരല ഇതാണ് കല്ലുപ്പ് ഉണ്ടോ കല്ലുപ്പ് ഉണ്ടാക്കുന്ന സ്ഥലമാണ് പാട്ടി കല്ലുപ്പ് ഉണ്ടാക്കുന്നത് വേണ്ട കല്ലുപ്പില്ല പണ്ടാ അതെ പൊടി പായില്ല അതെ பொடி தனியாக ஆகுதா பொடிக்கதா இதை பிடிக்கிறதோ இல்லை அதே தண்ணி தான் இதிலே புடிச்சு வரும் இதிலே புடிச்சு வரும் இதை பொடிப்பு தக்காளி கல்லுப்பு கல்லுப்பு பாட்டி எல்லாம் கல்லுப்பு ஆகுதா எடுத்துட்டு போங்க ஒரு காட்டில் மழையத்താണ് പൊടി ഉപ്പ് വരിക